างใจของเจ้าของเด้ เราเห็นคนอื่น คือ จำดีๆ เด้อ เราเห็นคนอื่นว่าเฮ็ดถูกแล้ว เออ ถูกแล้ว ถูกแล้ว นั่นคือความยึดมั่นของตนเองอย่างหนึ่ง เราเห็นคนอื่นว่าผิด นั่นก็คือความยึดมั่นถือมั่นของเราอีกอันหนึ่ง เข้าใจบ่นี่ คือจั่งเรา เขาเว้ามา แสดงความเห็นมาจั่งซี้ ทุกวันนี้พระไม่ค่อยสำรวมเลย นั่นคือความยึดมั่นของเขาเอง อยากให้ผู้อื่นเป็นดังที่ตัวเองคิด อยากให้ผู้อื่นเป็นดังที่ความพอใจของตัวเองที่จะให้เขาเป็น ที่จริงอะคือความพอใจของเจ้าของ นี่แหละ ถือว่าฟังดีๆ เด้อ อันนี้ละเอียดดีอยู่เด้ พระไม่สำรวมเลย พระควรจะทำอย่างนั้น พระควรจะทำอย่างนี้ นั่นแหละ นั่นคือความยึดมั่นถือมั่นของเขาเอง คือ บัดนี้ ให้เหมือนพระองค์นั่นสิ เนี่ย ให้เหมือนพระองค์นั่น ให้เหมือนพระองค์นี้ นั่นก็คือความยึดมั่นถือมั่นของความเห็นของบุคคลผู้นั้น นั่นแหละ ฟังดีๆ นี่เป็นวิธีวางความเห็นเด้อ การวางความเห็น สิเอิ้นว่าปัญญา ปัญญาคือการวางความเห็น ทั้งหลายเหล่านั้นคือความยึดมั่นถือมั่นเบิด ผิดคือยึดมั่นถือมั่น ถูกคือยึดมั่นถือมั่น อยากให้เป็นคือยึดมั่นถือมั่น ล้วนแล้วแต่เป็นเหตุปัจจัยให้ไปเวียนว่ายตายเกิดทั้งเบิด อยากให้เขาเป็นอย่างนั้น อยากเขาเป็นอย่างนี้ อยากให้ทำอย่างนี้ พระพูดไม่เพราะ นั่นคือความยึดมั่นถือมั่นของบุคคลผู้พูด นั่นคืออัตตาตัวตน นั่นคือความรู้สึกที่แท้จริง คือตัวตนที่แท้จริงของตัวเอง เป็นแบบนั้น คือยังมีการเกิดอยู่ นั่นแหละ คือการแสดงความเห็นย่อมแสดงออกมาจากอารมณ์ความรู้สึก นั่นแหละ อัตตวาทุปาทาน ตัวตนที่แท้จริงคืออารมณ์ความรู้สึก แล้วก็เว้าออกมาจากความยึดมั่นถือมั่น วาทุ คือปาทาน วาทุคือวาทะ คือคำเว้า ปาทานคือสิ่งที่ตัวเองเข้าไปยึดมั่นถือมั่น นั่นแหละ ที่เฮาเคยบอกอยู่ว่า อยากได้พระแบบใด ให้มาบวชและทำเอาเอง อยากให้ผู้ใดเป็นแบบใด อยากให้คนอื่นเป็นเช่นไร ตัวเองควรทำให้เป็นตัวอย่างให้ได้เสียก่อน นั่น ไม่ใช่ว่าให้ผู้อื่นเป็น ทั้งๆ ตัวเองนั่นน่ะ แม้ตัวเองก็ยังบ่ทันได้อาจสามารถออกจาก หนีจากครอบครัวได้เลย บัดนี้ แม้นหมู่ภิกษุสงฆ์ก็คือกันบัดนี้ ถ้ายังตำหนิด้วยมีความรู้สึกอยู่ นั่นคือความยึดมั่นถือมั่นคือกัน อยากให้เขาเป็นเช่นไร ตัวเองควรทำตัวให้เป็นตัวอย่าง ให้ผู้อื่นได้เห็นตาม ได้รู้ตาม นั่นแหละ การที่นำเรื่องต่างๆ ในเรื่องอาบัติจั่งซั้นจั่งซี้ออกไปแสดงความเห็นซึ่งกันและกัน ล้วนแล้วแต่เป็นการจุดประกายให้เกิดการวิพากษ์วิจารณ์ น้อมนำเข้าไปสู่ความเสื่อม น้อมนำเข้าไปสู่ความเสื่อม ภิกษุรับเงินและทองเป็นอาบัติ มันปาจิตตีย์หนึ่งดอก ซื้อขายเล็กน้อยก็ปาจิตตีย์หนึ่งดอก จั่งซี้นา แต่ว่านี่ถือเป็นเรื่องใหญ่ มันเลยน้อมนำไปเข้าสู่ความเสื่อม แก่ผู้คนทั้งหลาย นั่นแหละ ที่จริงเฮาฮู้ผิดฮู้ถูกอยู่เนี่ย เพียงแต่เฮาบ่นำออกมาเว้านะ บ่นำออกมาเว้าดอก บางทีบ่มีประเด็น แต่ว่าไปจับมาขึ้นให้เป็นประเด็นนะ เฮาสิเว้าเฉพาะ คือการ ถ้าไม่มีเหตุ หมายถึงพูดถึงเรา เฮาบ่เคยว่าให้ผู้ใดก่อนจักเทื่ออยู่แล้ว ถึง 10 ครั้งเฮาจึงสิว่า ในแนวจั่งซั้น 10 ครั้ง 10 คนนะ เฮาจั่งสิว่า สิว่าฮ้ายๆ แน่นั่นแหละ ว่ายามใดก็มีแต่สะท้อนให้คืนหาตัวเองเบิดเด้ เฮาบ่ได้พูดด้วยความโกรธดอก บ่มีนะ บ่มี มีแต่ว่าเว้าให้ย้อนดูตัวเอง อย่างเช่นว่า ศาสนาเสื่อมเพราะนักบวช ถ้าไม่มีนักบวชมันก็ไม่มีศาสนา ตั้งแต่กี้มันก็มีอยู่แล้ว อันเรื่องลัทธินั่นลัทธินี้ ในนิกรณครูตั้งหกเป็นต้น ถ้าพระพุทธเจ้าไม่ออกมาโกนหัวห่มผ้าเหลือง ก็สิบ่มีแนวนี้มา และการสืบศาสนาที่แท้จริงโดยอัตลักษณะ เต็มภูมิ เต็มกาย ถ้าท่านแม่นเต็มภูมิ เต็มรูปแบบ คือการโกนหัวห่มผ้าเหลือง นี่ ถ้าพระพุทธเจ้าบ่ออกมาเฮ็ดจั่งซั้น มันก็บ่มีเด้นี่ บ่มีแบบนี้เด้นี่ บ่มีผู้ใดมารักษาพุทธศาสนาโดยลักษณะแบบนี้ อัตลักษณะ นี่เป็นอัตลักษณะของบุคคลผู้บวชในพุทธศาสนา นี่ ตัวตนของพุทธศาสนาเป็นแบบนี้ นี่พูดถึงโดยสมมุติ โดยวิมุตติก็อย่างหนึ่ง บ่เว้า ถ้าบ่มีผู้มาเฮ็ดจั่งซี้ สิไปนำคติตัวอย่างมาทางใด เป็นกระทำตามมาทางใด นั่นแหละ ว่าการสืบศาสนา อันที่แท้จริงก็สองอย่างนั่นแหละ ถ้าจะพูดถึง คือการโกนผมและหนวดนี่แหม นี่แหมอันเพิ่นเว้า ถ้าพวกเธอมีศรัทธาทั้งหลาย จงโกนผมและหนวด เข้ามาบวชในพุทธศาสนา แล้วศึกษาและปฏิบัติธรรมตามคำชี้นำของพุทธเจ้าเถิด นี่แหม บ่แม่นว่าไปกินเหล้าอยู่ก็มาว่า ฉันไม่ศรัทธา นี่เห็นบ่ บ่ศรัทธา ก็สิมาเว้าให้ผู้อื่นฟังเฮ็ดหยัง แม่นบ่ล่ะ บ่ศรัทธา พระองค์นั้นไม่ดีอย่างนั้น ไม่ศรัทธา ไม่ไหว้ ก็สิเว้าคนอื่นฟังเฮ็ดหยัง ล้วนแล้วแต่เป็นขายขี้หน้าตัวเอง จักว่าล่ะ บ่ไหว้ บ่ไหว้ก็ซ่างแม่มึงแล้ว นะ เฮาไปซ่างซั่นเด้ นี่ บ่ศรัทธา บ่ศรัทธาก็ซ่างแม่มึงแล้ว คือเก่าเด้ล่ะ คิดผิดเบิดเด้ ถ้าว่า ฉันไม่ศรัทธาอย่างโน้นอย่างนี้ หรือว่ากูไม่ศรัทธาหรอกอย่างนั้นอย่างนี้ คิดผิดเบิด ความหลงครอบงำ พุทธเจ้าบ่ได้บอกให้ไผมาศรัทธา ถ้าจะศรัทธาให้ศรัทธาตัวเอง ให้เชื่อมั่นในตัวเอง กับหนทางปฏิบัติ เพิ่นบอกมรรคมีองค์แปด หนทางการปฏิบัติเพื่อให้เกิดการพ้นทุกข์แก่ตนเองเด้ บ่แม่นคน บ่แม่นศรัทธาบุคคล นั่นแหละ แต่ว่าก็ต้องเริ่มต้นจากบุคคลคือกัน แต่ว่าเฮาเอาพุ้นเด้ เฮาหมายเอาพระพุทธเจ้าเด้ พุทธเจ้าเป็นผู้บวชผู้แรก นั่น ถ้าบ่มีตัวอย่างคือพระพุทธเจ้า ไผสิเฮ็ดนำได้จั่งซี้ หมู่ภิกษุสงฆ์สิโกนหัวมาหยัง ตะกี้คนกาลกัณฑ์นี้คือคนโกนหัว ถ้าสิประจานบุคคล หรือว่าเฮ็ดให้เสื่อมเสีย ประจานให้เกิดการอับอายขายหน้า หรือเป็นที่รังเกียจ คือพวกกาลกัณฑ์นี้ทั้งหลาย เขาโกนหัวเด้ โกนหัวแล้วแห่ประจาน แล้วขับหนีไป อย่างนี้เด้ แต่พระพุทธเจ้าทวน จักว่าทวนกระแสนิยมของคนนะ โกนหัวห่มผ้าเหลือง แถมซ้ำขอทาน ธรรมดาบ่ อาชีพขอทานที่เขาว่าเป็นอาชีพที่ต่ำที่สุด เบิ่งดูเพิ่นเฮ็ดทวนกระแส โกนหัวก็เป็นกาลกัณฑ์นี้ คนที่ถูกไปประจานคือคนโกนหัว แห่ประจาน ขอทานเป็นอาชีพที่ต่ำสุด เบิ่งดูเพิ่นเฮ็ดทวนเบิดเลย นั่นแหละ ถ้าจะศรัทธาให้ศรัทธาตัวเองเด้ บ่แม่นมาศรัทธาผู้อื่น แล้วขายขี้หน้าตัวเอง เอาความเห็นตัวเองออกมาแพร่เด้ ไม่ศรัทธาหรอก อย่างโน้นอย่างนี้ กินเหล้ากินยาอยู่ ศรัทธาบ่ศรัทธาก็ไม่มีผล อันพวกนั้นบ่มีผลกับบุคคลที่บวช ฉะนั้นภิกษุนักบวชทั้งหลาย อันใดที่บ่เป็นเรื่องคอขาดบาดตายเสียหายแก่ชื่อเสียงหรือหยังของเจ้าของเอง อย่าไปนำมาเป็นประเด็นเด้อ พวกเฮารู้ในตัวพวกเฮาเอง อันใดสำคัญ อันใดจำเป็น ก็เฮ็ดไปตามที่ความสัมพันธ์และจำเป็น อย่าไปนำความเห็นผู้อื่นมาเป็นนั่น มายึดไว้ แล้วเพื่อจะทำให้ถูกใจเขาเด้ เฮานี่บ่ทำให้ถูกใจไผใดๆทั้งสิ้น แม้แต่ใจตัวเอง ก็ยังบ่ได้เฮ็ดมันถูกใจเด้ นั่นแหละ ว่าที่เข้าใจว่าบ่ศรัทธาจั่งซั้นจั่งซี้ บ่ได้ว่าแต่เฮา ว่าผู้อื่นๆเขาก็ว่าจั่งซี้นะ นั่นแหละคือคนคิดผิด ถูกความหลง ความยึดมั่นถือมั่น เรียกว่าคูณสอง คูณสองเด้นั่นน่ะ ยังเข้าใจผิดอยู่ว่า ถ้าศรัทธาบุคคลผู้นั้น หรือแนวทางนั้นก็ซ่าง แต่ว่าตัวเองไม่ปฏิบัติ มันสิได้หยัง มันมีตั้งแต่แนวเฮ็ดให้เข้ามาทำลายจิตใจเจ้าของ ด้วยการยึดมั่นถือมั่นเข้าไป ทิฏฐุปาทาน หรือมานะทิฏฐิ อันเป็นมิจฉาทิฏฐิ ซ้ำคูณสองเด้ บ่ธรรมดาเด้ เข้าใจว่ากูรู้ เข้าใจว่ากูถูกเด้นั่น แต่ว่าตัวเองนั่นน่ะ ยังบ่ทันได้สามารถออกจากเหล้ายาได้ ยังบ่ทันได้สามารถออกจากครอบครัวได้ ยังมีความอยากร่ำรวยดีมีเป็น แม่นธรรมดาเด้ และมองลึกเข้าไปในหัวใจเจ้าของโลด มองลึกเข้าไป ใจก็คือความรู้สึกนั่นแหละ มองลึกเข้าไป ศรัทธาเขาแล้วเขาดีขึ้นบ่ หรือตัวเองดีขึ้น หรือเขาเลวลง หรือเขาบ่เลวลง นี่แหม แต่ยังว่าพระพุทธเจ้าสอนทุกอย่างมีแต่น้อมเข้ามาสู่ตนเด้ มีแต่โอปนยิโกปัจจตังเด้ น้อมเข้ามาสู่ตัวเองเด้ วิญญูหิ เฮาสิเป็นวิญญูชนที่ดี หรือวิญญูชนที่เลวเด้ และบ่มีผล เข้าใจบ่ล่ะ ศรัทธาหรือบ่ศรัทธาไม่มีผลกับบุคคลผู้ปฏิบัติ ฟังไว้ดีๆ โลด จะศรัทธาหรือไม่ศรัทธาบ่มีผลกับบุคคลที่ปฏิบัติ สมัยพุทธเจ้าปฏิบัติอยู่นั่นนะ ไผสิศรัทธาหรือบ่ศรัทธาก็ซ่าง แม้นโตเฮาเองก็ซ่าง เฮาก็เฮ็ดของเฮาเอง บ่มีผู้ใดมาหัวซานำเฮาดอก บ่มีผู้ใดมาสนใจนำเฮาเด้ เฮาก็เฮ็ดของเฮาไป เฮาก็รู้ของเฮาไป เห็นของเฮาไป นั่นแหละ ว่าตัวเอง ถ้าอยากได้บุคคลเช่นไรเด้อ ให้มาทำเอาเอง เบิ่งดูมันสิส่ำใดนะ บ่ว่าผู้หญิง บ่ว่าผู้ชายเด้ ผู้หญิงก็สามารถ นี่ มาเป็นชีขาวได้ ผู้ชายก็บวชได้ นี่แหม มาทำให้เป็นตัวอย่างเสียก่อนนะ นั่นแหละ ว่าให้ตัวเองนั่นน่ะ มาเป็นตัวอย่างก่อน พระพุทธเจ้านี่เป็นตัวอย่างอันเอก เป็นเอกะ เป็นตัวอย่างเอก เป็นที่สุด เป็นที่เลิศของโลก เนี่ย พวกเฮาเลยนำแบบอย่าง เอาตัวอย่างเพิ่นเด่น นี่คือตัวอย่างทั้งอัตลักษณะทางกาย โกนหัวห่มผ้า โกนหนวดแล้วนะ เป็นจั่งซั้น นี่ แต่ว่าเรื่องทางใจเนี่ยเป็นเรื่องของไผของมันแล้วนะ ลองบ่มีนักบวชเบิ่งสูตรแบบนี้ดูเอา พู้นไปเบิ่งในบ่หยัง หม่องเขายิงกันฆ่ากันอยู่ มันมีนักบวชแบบนี้อยู่บ่ล่ะ เทียบไปพู้น แต่ว่าสูสิได้ไปพู้นนะ แต่สูบ่พ้นเด้อ สิบอกให้ พวกกล่าวตู่ พวกใส่ร้าย หรือจุดประกายเพื่อให้เกิดประเด็น น้อมนำเข้าไปสู่ความเสื่อม แล้วตัวเองก็ต้องไปคือเขาหั่นล่ะ ประเทศใดแน่ละ อิสราอง อิสราเอล กลุ่มฮามงฮามาส เคยเกิดในพุทธศาสนาเบิดนั่นแหละ แต่ว่ามีความเห็นเป็นแบบนี้ ทีแรกถือกันดีอยู่ ต่อมาก็สู้กันเอง นั่นแหละ ตรงนั้นนะ แล้วเหลียวเบิ่งโลกกว้างๆ นะ เนาะ ขึ้นกกไม้ก็ได้ ก็เหลียวไปไกลส่ำหนึ่ง ขึ้นเครื่องบินก็เหลียวไปไกลส่ำหนึ่งน่ะนะ นั่นแหละ ถ้าผู้เข้าถึงโลกุตระแล้ว ครอบโลกแล้ว โลกทั้งสามพร้อม บ่มีความหมายเลยเด้อ โลกใดๆ ทั้งหมดทั้งสิ้น บ่มีความหมายเลย เฮาก็ได้แต่แค่เว้าแนะแนวทางนั่นแหละ ถ้าว่า อันนี้เฮาเฮ็ดได้เว้ย เฮ็ดนำ แต่กระทำตามหรือไม่กระทำตาม ไม่มีผลกับบุคคลผู้บอกทางเด้ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้นเด้ อาคาตโรตถาคโตเด้ นั่นแหละ เฮาก็แค่บอก หรือนำความเห็นต่างๆ หรือประสบการณ์ต่างๆ ออกมาแสดงแค่นั้น นั่นแหละ อย่าหลงกลมานะทิฏฐิเด้ อย่าหลงกลเด้ นี่นะ มันขนาดนั้นแหละ คำว่าหลงนะ นั่นแหละ อย่าหลงกลความเห็นเด้อ และวิธีวางความเห็นนะ เมื่อเฮาวางความเห็นได้แล้ว วางคำว่า เห็นเป็นไปตามความจริงโดยธรรมชาติ ทุกอย่างเกิด ทุกอย่างดับ บ่ควรเข้าไปยึดมั่นถือมั่น นี่เป็นวิธีวางความเห็น ถ้าวางความคิด วางความเห็นบ่ได้ เกิดต่อไปนะ เกิดต่อไปแน่นอน วางความคิดและความเห็นไม่ได้ เมื่อความคิดมันสินึกตรึกตรอง ความเห็นคือสรุป อย่างนั้นอย่างนั้น ถูกผิด เนี่ย ต้องวางให้เบิดเลยตัวนี้ นี่เป็นการวางความเห็น บ่มีความเห็นว่าผิด บ่มีความเห็นว่าถูก และบ่ไปใส่ใจจดจ้องกับไผ นี่คือการวางความเห็นนะ ทีนี้เมื่อวางความเห็นเป็นแล้ว เข้าใจดีแล้ว ทุกขังกับอนิจจังกับอนัตตานี่เป็นก้อนลูกเดียวกันแล้ว อนิจจังกับอนัตตา ทุกอย่างเกิดดับ บ่เที่ยงแท้แน่นอน วางความเห็น บ่ควรเข้าไปถือเอา นี่คือวางความเห็น มันเข้าใจดีแล้ว แต่ว่าเวลามันกระทบจริงๆ นี่แหม สิมีความรู้สึกอยู่นี่ พอใจกับไม่พอใจ ก็เลยบอกว่า ถ้าวางความเห็นได้แล้ว ว่ามันเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา เรียบร้อยลงแล้วปุ๊บ ให้หาเครื่องอยู่ อานาปานสติเท่านั้นเป็นเครื่องอยู่ นี่อยู่แค่นี้ บ่ต้องมีหยังมากเลย วิธีปฏิบัติเฮาเอาง่ายๆ อยู่กับลม ไผสิแสดงความเห็นจั่งใดก็ซ่าง การแสดงความคิดความเห็นคือการสรุปมาแล้วจากการคิด ผิดถูก แต แต่ว่าไม่รู้อารมณ์พอใจและไม่พอใจเด้ เข้าใจบ่ล่ะ ผิดถูก เนี่ย ผิดคือความเห็นของบุคคลผู้แสดงว่าผิด ถูกคือความเห็นของบุคคลผู้แสดงว่าถูก แต่ว่าไม่รู้อารมณ์แห่งตน เข้าใจบ่ล่ะ บัดนี้พวกเฮานี่ เฮาเป็นผู้ยืนอยู่ในเหตุการณ์ สมมุติว่าเฮาเห็นคนสองคนเถียงกัน ผู้นี้ว่าผิด ผู้นี้ว่าถูก แต่ว่าเฮาเป็นผู้ที่สามที่ยืนเบิ่งนี่ วางความเห็นในความผิดความถูกทั้งหมด แล้วจงหาเครื่องอยู่ เข้าใจบ่นี่ เครื่องอยู่เฮาคือลมหายใจเท่านั้น ให้มีเครื่องอยู่ วิหารธรรมคืออานาปานสติ รู้ลมหายใจเข้าออก กับเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ ตั้งอยู่ในความเป็นหนึ่งนั่นเอง ที่บอกให้ทุกคนน่ะบ่ต้องไปสนใจหยังดอก อยู่ในอุณาโลมน่ะ อยู่ในกายคือลมหายใจมั่ง อยู่ในเวทนาคือเอาอาการปีติมาเป็นเครื่องบ่งบอกตัวเอง เป็นสัมปชัญญะ สติและสัมปชัญญะ สติคือนึกถึงกายตัวเอง โดยเอาลมหายใจเข้า สัมปชัญญะคือเอารู้สึกตัว ตราบใดที่เฮายังมีสติและสัมปชัญญะรู้สึกตัวอยู่เนี่ย เกิดบ่ได้ดอกนา นั่นแหละ เป็นวิธีวางความเห็น เพื่อให้เกิดความเคยชินกับการรู้สึกตัวทั่วพร้อมอยู่ในตัวเอง จะไปยืนยันผิดถูกกับไผดอก ที่เฮาก็เว้าตลอด บ่บอกว่าไผผิด บ่ยืนยันว่าผิดว่าถูกกับไผ มีแต่เว้าแสดงความคิดเห็นซื่อๆ หรือว่าเว้าประสบการณ์ซื่อๆ เป็นจั่งซั้น แสดงความคิดเห็น แต่บ่ยึดในความคิดเห็น เข้าใจบ่ล่ะ พอ